拆完利是，大家记唔记得点样用利是封嚟整手工呢？我记得呢个鱼咧系用一个利是封嘅啫，即系要接咗个三角形先，咁你就可以剪多一个正方形。剪咗条鱼就系咁样啦。即是鱼尾在这边，上面有个鱼鳍，上下剪少少，跟住是中间剪开它，跟住头先接了一条线的嘛，跟住条线剪由这里那个鱼鳍接到去那个鱼尾那里，接着就剪走它，这边也是。跟住将个鱼尾上下搭埋。对齐咗之后咧，就可以钉住佢，冇钉啦，又要再对多次，三二一，嘣！跟住呢条鱼就完成啦。跟住咧就做啲大工程啲嘅嘢，总共要12个利是封，就整一个波波出嚟。首先咧，每一个利是封咧。要冚翻埋佢个盖，对接再对接，咁呢个痕咧系俾自己睇嘅啫。跟住之后咧，咁有个十字喺度，就对住两只角向住出边，咁就12个都系咁样接。终于接晒12个啦，我哋将佢4个一份，咁第一份咧就将佢嘅上角。咁啊，对齐翻，全部都系向上啦。跟住我哋头先接嗰条线咧，对齐钉埋佢，咁就到下一个又钉，又变成一个罩。第二个罩咧都已经钉好咗啦。咁第三份要嚟做乜嘢呢？就系咧将两个接埋一齐，变成一个波啦，咁样打环嘅，都系跟翻头先嗰条线。咁之后咧就将。佢上下连接埋一齐，对翻两只角，咁你就有一个波波啦。咁咧，如果你想去做吊饰，你就可以上面加条绳，或者下边加个装饰吊住佢，咁就完成啦。